ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्ण అందరికి। సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి చివరి రోజు 18 రోజు మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఈరోజు మనము చివరి అధ్యాయమైనటువంటి ముగింపు సన్యాస యోగము, సన్యాసం యొక్క పూర్ణత్వము అనేటువంటి ఈ అధ్యాయాన్ని మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఏవైతే అంశాలు మనము ఇక్కడ అవగాహనం చేసుకుంటున్నామో అవన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. వాస్తవానికి భగవద్గీతలో ఆ భగవంతుడు బోధించదలుచుకున్నటువంటి బోధనలన్నీ కూడా 17వ అధ్యాయంతోనే ముగించినటువంటి అంశము. అయితే మరొకసారి ఆ జగద్గురు అయినటువంటి కృష్ణ భగవానుల వారు ఈ 17 అధ్యాయాలలో ఇప్పటి వరకు ఆ అర్జునుడికి బోధించినటువంటి బోధనలన్నింటినీ కూడా, అంటే అంతకుముందు ఆయన చర్చించినటువంటి ఆ విషయాలన్నింటి యొక్క అనుబంధ సారాంశంగా ఈ 18వ అధ్యాయాన్ని చెప్పినట్లుగా వ్యాసుల వారు ప్రశ్నించినటువంటిది ఇది. సో అంటే చెప్పినటువంటి విషయాలన్నీ కూడా సంక్షిప్తంగా మరొకసారి ఆ విషయాల యొక్క అనుబంధ సారంగా ఈ 18వ అధ్యాయము ఉంటుంది. భగవద్గీతలో మనకి ఇప్పటి వరకు కూడా భగవంతుడు ప్రతి అధ్యాయంలోనూ శ్రీకృష్ణ భగవానుడు ఆ భగవత్ సేవయే జీవితం యొక్క పరమ లక్ష్యము అని చెప్పబడినటువంటి విషయము. సో అదే విషయాన్ని రహస్యతమ జ్ఞానపదంగా ఈ 18వ అధ్యాయము ముగింపు సన్యాసం యొక్క పూర్ణత్వము అనేటువంటి ఈ అధ్యాయంలో ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలను ఇక్కడ మనం చూడబోతూ ఉన్నటువంటివి. శ్రీల ప్రభుపాదుకి జై. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్చామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్ కేశినీ సూదన.
అర్జునుడు అడుగుతూ ఉన్నాడు, ఓ మహాబాహు, అంటే శ్రీకృష్ణ భగవానుల వారిని అర్జునుడు సంబోధిస్తూ ఉన్నాడు. ఓ మహాబాహు, ఓ కేసి సంహార, ఓ ఇంద్రియాధీశ, త్యాగం యొక్క ఉద్దేశమును, అలాగే సన్యాసము, ఆ సన్యాస జీవనం యొక్క ఉద్దేశమును నేను తెలుసుకోవాలని కోరుతూ ఉన్నాను అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడగడము. సో దానికి ఆ భగవానుడు ఇక్కడ సమానం. అయితే అర్జునుడు ఇక్కడ ఈ అధ్యాయంలో మనం చూస్తూ ఉన్నటువంటి ఈ శ్లోకంలో ముఖ్యంగా 2 పదాలని ఆ భగవంతుని గురించి సంబోధించినటువంటి దానికి మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో వివరణ ఇస్తారు. అవే ముఖ్యమైనటువంటి పదాలు, ఓ హృషికేశ, ఓ కేసిని సూదన అనేటువంటి పదాలు అనేవి 2 కూడా ప్రధానమైనవిగా శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి చెప్తారు. హృషికేశుడు అంటే శ్రీకృష్ణ భగవానుడే. అంటే హృషికేశుడు అంటే అంటే ఇంద్రియాధీశ అనేటువంటి, అంటే ఆ భగవంతుడు ఇంద్రియాలకు అధిపతి అనేటువంటి అంశం. అంటే ఇక్కడ మనము మానసికమైనటువంటి నిర్మలతను పొందడానికి అతడు మనకి సహాయం చేస్తాడు. అర్జునుడు తన యొక్క మానసికమైనటువంటి ప్రశాంతతను కోల్పోయాడు ఆ యుద్ధ సందర్భంలో జరిగినటువంటి అక్కడ ఉన్నటువంటి అంశాలను చూసిన తర్వాత. సో కాబట్టి మరి ఆ మానసికమైనటువంటి ప్రశాంతతను చేకూర్చేటువంటి వాడిగా ఆయనని సంబోధిస్తూ ఉన్నాడు. అలాగే మరి ఈ మానసికమైనటువంటి ప్రశాంతతను కోల్పోవడానికి కారణము ఏమిటి? ఆయనలో కలిగినటువంటి ఆ సందేహాలు అనేటువంటి అసురుల వంటి ఆ సందేహాలు. అయితే ఇక్కడ మనల్ని ఇక్కడ చెప్తారు, సందేహాలు అనేటువంటివి దానవులతో పోలుస్తూ ఉంటుంటారు. ఎందుకంటే ఆయన అర్జునుడికి అక్కడ చాలా సందేహాలు ఉన్నట్లుగా మనము చూసినటువంటిది. మరి ఆ సందేహాలన్నీ కూడా ఎప్పుడు కూడా దానవులతో పోలుస్తారు. అందుకే అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని కేశిని సూదన అని సంబోధించడం జరిగింది. అంటే కేశిని అనేటువంటి ఒక బలమైనటువంటి రాక్షసుని సంహరించినటువంటి వాడు ఆ శ్రీకృష్ణ భగవానుల వారు. సో మరి అటువంటి మరి మనలో ఉండేటువంటి ఈ అనుమానాలు అనేటువంటి రాక్షసులను సంహరించి సాధారణమైనటువంటి స్థితికి అర్జునుని తీసుకురావాలనేటువంటి ఉద్దేశంతో అర్జునుడు తనలో ఉన్నటువంటి ఆ ప్రబలమైన రాక్షసులను సంహరించాలి అనేటువంటి ఉద్దేశంతో ఆ విధంగా ఆయన సంబోధించాడు. అంటే తన సందేహాలను ఆ దానవుల వంటి సందేహాలని ఆ శ్రీకృష్ణ భగవానుడు సంహరిస్తాడు అనేటువంటిది అర్జునుడి యొక్క ఉద్దేశ్యము అయి ఉంటుంది అని చెప్తారు. సో ఈ విధంగా అర్జునుడు ఆ కృష్ణ భగవానుల వారిని సంబోధిస్తూ త్యాగము మరియు సన్యాసం యొక్క ఉద్దేశాన్ని అతడు తెలుసుకోగోరినటువంటి వాడై జిజ్ఞాసుడై ఉన్నటువంటిది. ఇక దానికి ఆ భగవంతుడు చెప్తూ ఉన్నాడు సమాధానం. శ్రీ భగవానువాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. సో ఇక్కడ కృష్ణ భగవానుడు అంటూ ఉన్నాడు, కామ్యానాం కర్మణాం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. శ్రీకృష్ణ భగవానుడే చెప్తూ ఉన్నాడు అర్జునుడితో, ఓ అర్జున, భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసము అని మహాపండితులు చెప్తూ ఉంటారు. మరి సమస్త కర్మల ఫలితాలను వదిలిపెట్టడమే త్యాగము అని సంపన్నుల యొక్క అభిప్రాయము అర్జున అంటూ కృష్ణ భగవానుడు ఇక్కడ అర్జునుడు అడిగినటువంటి దానికి సమాధానంగా చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన,
త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషణః యజ్ఞదాన తపకర్మ న త్యాజ్యమితి చాపరే. ఇంకా చెప్తూ ఉన్నాడు, ఓ అర్జున, అన్ని రకములైనటువంటి కామ్యకర్మలు దోషమైనవే, మరి వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు అంటారు. అయినా యజ్ఞము, దానము, తపస్సు అనేటువంటి కర్మలను ఈనాడు కూడా విడిచిపెట్టవద్దు అని మరికొందరు ఋషులు చెప్తూ ఉన్నారు. అంటే ఇక్కడ వేదాలలో ఉన్నటువంటి వివాదాస్పదమైనటువంటి కర్మలు గురించి కొంతమంది ఏమో వాటిని చేయాలి అని, కొంత వద్దు అనేటువంటి అంశాలను ఇక్కడ భగవంతుడు ప్రస్తావించినటువంటిదిగా భావించవచ్చు. ఇంకా చెప్తున్నారు ఆయన, యజ్ఞ దాన తప కర్మ న త్యాజ్యం కార్యమేవ తత్ యజ్ఞో దానం తపశ్చైవ పావనాని మనీషినాం. సో ఇంకా ఆ భగవంతుడు అంటున్నాడు, ఓ అర్జున, యజ్ఞము, దానము, తపస్సు కర్మలను ఎన్నడూ విడిచిపెట్టవద్దు, వానిని తప్పక ఆచరించవలెను. వాస్తవమునకు యజ్ఞము, దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రము చేస్తూ ఉంటాయి అనేటువంటి చెప్తున్నారు. అంటే ఇక్కడ యోగులు మానవ సమాజ పురోగతి కొరకే కర్మలు చేయాలి అని, అలాగే మనిషి ఆధ్యాత్మిక జీవితం వైపుకు పురోగమించడానికి పలు సంస్కార కర్మలు ఉన్నాయి అని చెప్తుంటారు. వాటిని తప్పకుండా ఆచరించాలి అనేటువంటి అవి చెప్తూ ఉన్నారు. సో ఏతాన్యపి తు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. సో ఇంకా ఆ భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, ఈ కర్మలన్నీ మమకార ఆసక్తి మరియు ఫలాపేక్ష లేకుండా చెయ్యాలి, వాటిని కర్తవ్యంగా భావించి చెయ్యాలి, ఇదే నా ఖచ్చితమైనటువంటి అభిప్రాయము. సో ఇక్కడ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, అన్ని యజ్ఞాలు పవిత్రీకరించేవే అయినప్పటికీ కూడా మనిషి అటువంటి కార్యాల ద్వారా ఎటువంటి ఫలాలను ఆశించకూడదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అంటే ఇక్కడ అన్ని కర్మలన్నీ కూడా మమకార ఆసక్తి, ఫలాసక్తి లేకుండా చేయాలి అని చెప్తున్నారు. అంటే సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, జీవితంలో భౌతిక పురోగతిని ఉద్దేశించి చేయబడేటువంటి చెప్పబడేటువంటి వివిధ రకాలైనటువంటి కర్మలు ఏదైతే ఉన్నాయో వాటన్నిటినీ కూడా వదిలివేయాలి అని చెప్తున్నారు. మరి తాను ఆచరించేటువంటి కర్మలన్నిటినీ కూడా తన యొక్క కర్తవ్యంగా భావించి చెయ్యాలి అని ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి, భగవంతుని యొక్క అభిప్రాయంగా ఆయన చెప్తూ ఉన్నటువంటి అంశము. ఇంకా చెప్తున్నారు, నియతస్యతు సన్యాసః కర్మణో నోపపద్యతే మహాత్తస్య పరిత్యాగా తామస పరికీర్తతః. విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడము మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగము అని చెప్తారు అర్జున అని చెప్తున్నారు. అంటే హరే కృష్ణ, భౌతికమైనటువంటి తృప్తి కొరకు ఉన్నటువంటి కర్మను తప్పక విడిచిపెట్టాలి అని భగవంతుడు చెప్తున్నాడు. కానీ ఆధ్యాత్మిక ఆ కలాపాల వైపుకు ప్రోత్సహించేటువంటి కార్యాలను, అంటే భగవంతుని కొరకు చేసేటువంటి పనులు ఏవైనా ఉన్నట్లయితే, భగవంతునికి వంట చేయడము, నైవేద్యం చేయడము, సో ఆ తర్వాత ఆ ప్రసాదాన్ని వితరణం చేయడం వంటి కార్యాలలో ఎప్పుడు కూడా వదిలిపెట్టకూడదు అని చెప్తున్నారు. అలా చేసినట్లయితే అది తమోగుణ త్యాగము అవుతుంది అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. ఇంకా చెప్తున్నారు ఆయన ఇక్కడ, దుఃఖమిత్యేవ యత్కర్మ
కాయ క్లేశ భయాత్యతేజ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, కష్టంగా ఉన్నాయి అని లేదా శరీరమునకు అసౌకర్యము అని భావించి విధిగా చేయవలసినటువంటి కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని రజోగుణ త్యాగము అని చెప్తారు అర్జున అంటున్నారు. మరి అటువంటి త్యాగము ఎప్పటికీ క్షేమదాయకమైనది కాదు, మరియు అది మన యొక్క ఉన్నతికి దోహదపడదు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తున్నారు, కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ స త్యాగ సాత్వికో మతః. ఓ అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణత్యాగము అని అంటారు అంటూ 3 రకాలైనటువంటి ఇక్కడ ఈ త్యాగాల గురించి చెప్పుకొస్తూ ఉన్నటువంటి, అంటే విద్యుక్త కర్మలను వారు ఖచ్చితంగా అంటే నిర్వహించాలి, తన యొక్క కర్తవ్య భావనతో నిర్వహించాలి అని చెప్తున్నారు. మనిషి ఫలాసక్తి లేకుండా పనిచేయాలి అని, అతడు గుణాల నుండి విడివడి ఉండాలి అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే ఆ కృష్ణ భక్తి భావనలోనే పనిచేస్తూ ఉండాలి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఆ సమస్తమైనటువంటి భౌతిక సాంగత్యాన్ని ఫలాసక్తిని విడిచిపెట్టి చేసేటువంటి త్యాగం ఏదైతే ఉందో అది సాత్విక గుణత్యాగంగా చెప్తూ ఉన్నారు. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, నహి దేహ భృతాక్షక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి స త్యాగీత్యభిధీయతే. దేహదారి అయిన వానికి కర్మల అన్నింటినీ, అంటే ఈ దేహాన్ని ధరించినటువంటి జీవుడికి కర్మలన్నింటినీ వదులుకోవడము నిజంగా సాధ్యము కాదు అర్జున అని చెప్తున్నారు భగవంతుడు. కానీ కర్మ యొక్క ఫలాలను త్యజించవచ్చు. అలా త్యజించేటువంటి వ్యక్తిని నిజంగా త్యాగి అని అంటారు. త్యాగం గురించి కూడా అడిగారు కదా, సన్యాసం గురించి చెప్పారు, ఇప్పుడు త్యాగం గురించి చెప్తూ ఆయన చెప్తూ ఉన్నటువంటి అంశం. సో కాబట్టి మనిషిని, అంటే మనిషి అనే మానవుడుగా ఉన్నటువంటి వాడు ఏ సమయంలోనూ కర్మను త్యజించలేడు అనేటువంటిది ఇక్కడ భగవద్గీత చెప్తూ ఉన్నటువంటి అంశం. కానీ ఆ కర్మల యొక్క ఫలాలను త్యజించవచ్చు. సో అందుకే కృష్ణ భక్తి భావనలో ఫలాపేక్ష రహితంగా కర్మలు చేయమని చెప్తూ ఉన్నారు భగవంతుడు. అనిష్టమిష్టం మిశ్రం చ త్రివిధం కర్మణ ఫలం భవత్యత్యాగీనాం ప్రేత్య నతు సన్యాసినాం క్వచిత్. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, హరే కృష్ణ, స్వప్రయోజనము పట్ల ఆసక్తితో ఉండేవారికి మరణించిన పిదప కూడా సుఖము దుఃఖము మరియు ఈ రెండింటి మిశ్రమము, అంటే తానే భోగించాలి అనేటువంటి భౌతిక భావనల పట్ల ఆసక్తితో ఉండి జీవితాన్ని నడిపినటువంటి వాళ్ళు ఇక మరణించిన తర్వాత వాళ్ళకి 3 రకాలైనటువంటి ఆ కర్మ ఫలాలు వాళ్ళు అనుభవించవలసి ఉంటుంది అని, వాళ్ళు చేసినటువంటి మంచి కర్మల వల్ల సుఖము, చెడు కర్మల వల్ల దుఃఖము, సో 2 అనుభవించవలసి వస్తుంది. కాబట్టి ఈ మిశ్రమం, రెండింటి యొక్క మిశ్రమం. సో ఈ విధంగా ఈ 3 రకాలైనటువంటి కర్మ ప్రతిఫలాలను అతడు అనుభవిస్తాడు. కానీ కర్మ ఫలత్యాగం చేసిన వారికి, అంటే ఫలాపేక్ష రహితంగా కర్మలను ఆచరించినటువంటి వారికి అటువంటి ఫలములు ఈ లోకంలో గాని పరలోకంలో గాని ఉండవు అర్జున అంటూ చెప్తూ ఉన్నటువంటి, అంటే ఇక్కడ ఫలాసక్తి రహితంగా కృష్ణ భక్తి భావనలో
కర్మలను ఆచరించినట్లయితే, కృష్ణ చైతన్యంతో ఉన్నట్లయితే వారు ఎటువంటి కర్మ ఫలాలను ఈ లోకంలో గాని పరలోకంలో గాని అనుభవించవలసినటువంటి అవసరం లేదు. వాటన్నిటి నుండి బయటపడతారు అనేటువంటి అంశాన్ని చెప్తూ ఉన్నటువంటిది ఇక్కడ కృష్ణ భగవానుల వారు. సో ఇంకా చెప్తున్నారు, ఆయన చెప్తారు, ఓ అర్జున, వేదాంతమును అనుసరించి అన్ని కర్మలు సిద్ధించడానికి 5 కారణాలు ఉన్నాయని, వాటిని నేను చెప్తాను విను అంటూ చెప్తారు. ఇక్కడ ఏంటంటే కార్యస్థానము, దేహము, కర్త, నానా రకాలు ఇంద్రియాలు, పలు విధములైనటువంటి ప్రయత్నాలు, తుదకు ఆ పరమాత్ముడు అనేటువంటి 5 కర్మకారణాలు ఉంటాయి అని, అలాగే దేహము చేత, మనసు చేత, వాక్కు చేత మనిషి చేసేటువంటి న్యాయమైన లేదా అన్యాయమైన ఏ కారణమైనా ఈ 5 కారణాల ద్వారానే కలగజేయబడుతుంది అని, అందుకే ఈ 5 అంశాలను గుర్తించక కేవలం తానే, అంతకుముందు కూడా మనం చూసాము, ఇవన్నీ ప్రకృతి త్రిగుణాల వలన జరుగుతూ ఉన్నవి, కానీ ఈ జీవుడు తానే ఇవన్నీ చేస్తూ ఉన్నాడు అనేటువంటి, తానే కర్తగా తలిచేవాడు నిశ్చయంగా బుద్ధిహీనుడే అవుతాడు అర్జున అని, అతడు విషయాలను యథార్థంగా దర్శించలేడు అని, ఇక మిథ్యా అహంకారం చేత ప్రభావితుడు కానివాడు, బుద్ధి చక్కపడినటువంటి వాడు, ఈ ప్రపంచంలో జనులను సంహరించని వాడే అవుతాడు, అతడే తన కార్యాలకు బద్ధుడు కాడు. అంటే అకర్మలుగా చేస్తూ ఉన్నటువంటి వారు, ఇక అది వారికి సంబంధం లేని అటువంటి పరిపూర్ణత్వం, ఆత్మశుద్ధీకరణం, అంతఃశుద్ధీకరణం జరిగినటువంటి వాడు తాను కర్మలను ఆచరించినా కానీ అది కర్మలు చేయనట్లుగానే అవుతుంది. ఎందుకంటే అర్జునుడు వారిని సంహరించడం గురించి సందేహిస్తూ ఉన్నాడు కాబట్టి కృష్ణ భగవానులు ఆ విధంగా చెప్తూ ఉంటారు. అలాగే జ్ఞానము, జ్ఞాన లక్ష్యము, జ్ఞాత అనేటువంటి 3 అంశాలు కర్మకు ప్రేరణమవుతాయి. ఇంద్రియాలు, కర్మ, కర్త అనేవి కర్మలో 3 భాగాలుగా ఉంటాయి అర్జున అంటూ కొన్ని అంశాలను తెలియచేసిన తర్వాత, ఇక భగవానుడు మనం అంతకుముందు చూసినటువంటి ఆ ప్రకృతి త్రిగుణాల గురించి కూడా ఇక్కడ ప్రస్తావించడం జరుగుతుంది. మళ్ళా ఈ 19వ శ్లోకం నుండి 20వ శ్లోకం 40వ శ్లోకం వరకు కూడాను. సో మన మనస్తత్వము, గుణములు మనల్ని బంధిస్తూ ఉంటాయి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ప్రకృతి త్రిగుణముల పరంగా గుణాల భేదాన్ని బట్టి జ్ఞానము, కర్మ, కర్త అనే వాటిని సాంఖ్యశాస్త్రము 3 విధాలుగా విభజించింది అర్జున అని చెప్తున్నారు. అంటే జ్ఞానము 3 రకాలు: సాత్విక జ్ఞానము, రాజసిక జ్ఞానము, తామసిక జ్ఞానము. అలాగే కర్మలు కూడా సాత్వికమైనటువంటి కర్మలు, రజోగుణ సంబంధ కర్మలు, తామసిక కర్మలు. కర్త కూడా చేసేటువంటి వాడు కూడా సత్వగుణంలో ఉండి చేసేటువంటి కర్త, రజోగుణంలో ఉండే చేసే కర్త, అలాగే తమోగుణంలో ఉండే చేసే కర్త అనేటువంటి 3 విధాలుగా ఉన్నది సాంఖ్యశాస్త్రం ప్రకారంగా. ఈ గుణాల యొక్క భేదాన్ని బట్టి మనకి జ్ఞానము, కర్మ, కర్త 3 విభాగాలుగా విభజించబడినాయి అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటిది. సో జ్ఞానము 3 రకాలుగా ఉంది: సాత్విక జ్ఞానము, రాజసిక జ్ఞానము, తామసిక జ్ఞానము. మరి ఏమిటి సాత్విక జ్ఞానము అంటే చెప్తున్నారు భగవంతుడు చెప్పినటువంటి అంశము, ప్రాణులన్నింటిలోనూ అఖండము, అవినాశనము, అవిభక్తము అయినటువంటి ఆత్మ వస్తువుని చూడగలగడమే ఆ సాత్వికమైనటువంటి జ్ఞానం. ఎందుకంటే జీవులు అసంఖ్యాక రూపాలలో విభజింపబడినప్పటికీ కూడాను ఏ జ్ఞానము ద్వారానైతే ప్రాణులన్నింటిలోనూ అఖండము, అవినాశనము, అవిభక్తము అయినటువంటి ఆత్మ వస్తువును చూడగలుగుతాడో అటువంటి జ్ఞానము సాత్విక జ్ఞానము అని చెప్పారు. అలా కాకుండా వేరువేరుగా కనిపించేటువంటి సమస్త జీవులలో ఆత్మలు అనేక విధాలుగా ఉన్నాయి అనేటువంటి భావనకు వచ్చేటువంటి వాడు యొక్క జ్ఞానము రాజసిక జ్ఞానము. ఇక తామసిక జ్ఞానము అంటే ఏంటంటే, ఏ జ్ఞానము ద్వారా మనిషి ఆ అల్పతమమైనటువంటిది ఏదో ఒక రకమైనటువంటి కర్మకు, అంటే వాస్తవిక జ్ఞానము లేకుండా ఇక అదే సర్వమైనట్లుగా భావించి ఆసక్తుడవుతాడో, ఇక ఏదో ఒక పనిపైన ఆసక్తిని కలిగి ఉంటాడో, అటువంటి ఆ జ్ఞానం ఏదైతే ఉందో అది తామసిక జ్ఞానము అని చెప్తున్నారు. అలాగే చేసేటువంటి కర్మలు కూడా ఇక్కడ
ఆసక్తి, అభిమానము, అనురాగము, ద్వేషము, ఫలాపేక్ష లేకుండా శాస్త్ర సమ్మతంగా చేయబడేటువంటి కర్మలు సాత్వికమైనటువంటి కర్మలు అని చెప్తారు. అలా కాకుండా ఫలాభిలాషతోనూ, అహంకారంతోనూ, అధిక ప్రయాసతో ఆచరించేవి ఈ మనకి రాజసికమైనటువంటి కర్మలు అని చెప్తూ ఉన్నారు. ఇక మోహంతోనూ, శాస్త్ర ఉపదేశాల పట్ల ఉపేక్షతోనూ, అలాగే వాటి వల్ల అంటే ఆ మోహంతో స్వశక్తి ఏమిటో తెలుసుకోకుండా పరిణామాలు, జరిగే నష్టాలు, హాని గురించి ఆలోచించకుండా చేసేటువంటి కర్మలు ఏవైతే ఉన్నాయో అవి తమోగుణ సంబంధ కర్మలు అని చెప్తున్నారు. ఇక ఎవడైతే ఫలాపేక్ష, అహంభావాన్ని వదిలివేసి ధైర్య ఉత్సాహాలతో జయాపజయాలను లెక్క చేయకుండా కర్మలను ఆచరిస్తూ ఉంటాడో అటువంటి కర్త సాత్వికమైనటువంటి కర్త అని. ఇక ఎవడైతే అనురాగము, కర్మఫలాసక్తి, దురాశ, పరపీడన, పరాయణత్వాలతో శుభ్రత్వము లేకుండా సుఖదుఖాలకు లొంగిపోతూ కర్మలను ఆచరిస్తూ ఉన్నట్లయితే అటువంటి వాడు రాజసికమైనటువంటి కర్త అని. ఇక తామసికమైన కర్త అంటే మనోనిగ్రహము, వివేకము, వినయం లేకుండా ద్రోహ బుద్ధితో, దుష్ట స్వభావంతో, నిరుత్సాహంతోనూ, నిరంతరము విచారంతో, కాలయాపనలతో కర్మలు ఆచరించేటువంటి వాడు తామసికమైనటువంటి కర్త అని చెప్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, ఓ ధనంజయ, గుణభేదాలను బట్టి బుద్ధి, ధైర్యము మూడేసి విధాలుగా ఉంటుంది. అంటే బుద్ధి కూడా సాత్వికమైనటువంటి బుద్ధి, రాజసికమైనటువంటి బుద్ధి, తామసిక బుద్ధి, ధైర్యం కూడా సాత్వికము, రాజసికము, తామసము అనేటువంటి మూడేసి విధాలుగా ఉంటుంది అని, వాటిని గురించి కూడా తెలియచేస్తాను అని చెప్తున్నారు. అలాగే ఇంకా ఆయన చెప్తున్నటువంటి అంశం ఏంటంటే, ఓ అర్జున, ఈ జీవాత్మ రమించేటువంటి మూడు విధాలైనటువంటి సుఖాలు కూడా సాత్విక సుఖము, రాజసికమైన సుఖము, తామసిక సుఖము. అలాగే మరి వాటి నుండి ఆ సర్వ విధములైనటువంటి దుఃఖముల నుండి విముక్తి దశకు చేరడం గురించి కూడా నేను నీకు తెలియచేస్తాను అర్జున, విను అర్జున అంటూ ఆ బుద్ధి, ధైర్యము రకాలు, అలాగే మానవుడు అనుభవించేటువంటి ఈ సుఖాల గురించి, భౌతికమైనటువంటి ఈ సుఖాల గురించి, మరి ఆ సుఖ దుఃఖాల నుండి బయటపడేటువంటి మార్గాన్ని గురించి కూడా నేను తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నటువంటి ఇది. సో ఇక సాత్వికమైనటువంటి బుద్ధి అంటే ఏమిటో చెప్తున్నారు. కర్మ మార్గాన్ని, సన్యాస మార్గాన్ని, కర్తవ్యాలను, అకర్తవ్యాలను, ఏది కర్తవ్యము, ఏది అకర్తవ్యము, ఇంతకుముందు చెప్పినటువంటివి అన్ని కూడాను, ఏది భయము, ఏది అభయము, ఏది బంధాన్ని కలగజేస్తుంది, ఏది మోక్షాన్ని గ్రహిస్తుంది మనకి అని తెలుసుకోగలిగేటువంటి బుద్ధి ఏదైతే ఉందో అది సాత్విక బుద్ధి అని చెప్తున్నారు. ఇక ఈ విషయాలను సరిగా ధర్మ అధర్మాలను, కార్య అకార్యాలను ఇంతకుముందు చెప్పినట్టు సాత్వికమైన వీటిని సరిగా తెలుసుకోలేనటువంటి బుద్ధి ఏదైతే ఉందో అది రజోగుణ సంబంధమైనటువంటి బుద్ధి అని చెప్తారు. ఇక తామసికమైనటువంటి బుద్ధి ఏంటంటే అజ్ఞానంలో ఉంటుంది. ఇక వీళ్ళు ఏం చేస్తారంటే ఈ అజ్ఞాన అంధకారం వల్ల అధర్మాన్ని ధర్మంగా భావిస్తారు, ధర్మమేమో అధర్మంగా భావించేటువంటి బుద్ధి, ఆ విపరీతమైనటువంటి బుద్ధి ఏదైతే ఉందో అది తామసిక బుద్ధి అని చెప్తున్నారు. ఇక మనలో ఉండేటువంటి సంకల్పము లేదా ధైర్యం కూడా మనసు, ప్రాణము, ఇంద్రియాలు వీటి యొక్క వ్యాపారాలను యోగ సాధనతో నిలబెట్టగలిగేటువంటి ధైర్యము, ఏ నిశ్చయం, ఏ సంకల్పం ద్వారానైతే మనసు, ప్రాణము, ఇంద్రియాలు వాటి యొక్క విషయాలన్నింటినీ కూడా ఆ భగవంతుని సంధానానికి ఉపయోగించుకోగలిగేటువంటి సంకల్పం ఏదైతే ఉందో అది సాత్వికమైన సంకల్పం అని. ఇక అలా కాకుండా ఈ ధర్మ, అర్థ, కామాల పట్ల అభిలాషించి అభిమానంతోనూ ఫలాభిలాష కలిగి ఉండేటువంటి సంకల్పం ఏదైతే ఉందో అది రాజసికము అని. ఇక బుద్ధి లేకుండా నిద్ర, భయము, దుఃఖము, విషాదము, మదములను విడిచిపెట్టలేకుండా చేసేటువంటి సంకల్పం ఏదైతే ఉందో అది తామసికము అని. అలాగే ఆనందం కూడా, ఏది మరి సాత్వికమైనటువంటి ఆనందము లేదా సాత్వికమైనటువంటి సుఖము అంటే ఆరంభంలో విషంలా ఉన్న అంతంలో అమృత సమానమయ్యేటువంటి సుఖం. ఎందుకంటే ఆధ్యాత్మికమైనటువంటి విషయాలను మనము
శాస్త్రాలలో సూచించబడినటువంటి నియమ నిబంధనలను పాటించాలంటే కష్టం అనిపిస్తూ ఉంటుంటుంది. ఉదాహరణకి మనము ఈ పురుషోత్తమ మాసం వచ్చింది, లేదా ఎవ్రీడే మంగళహారతికి అటెండ్ అవ్వాలి, ఆన్లైన్లోనో లేదా ఆలయంలోనో అటెండ్ అవ్వాలి అంటే 4:30కి ప్రారంభం అవుతుంది ఇస్కాన్లో. మనం ఏం చేయాలి? 4 గంటలకు లేసి స్నానం చేసి అవన్నీ శుచిత్వాన్ని పాటించి వచ్చి కూర్చొని చూడాలి లేదా వినాలి. మరి కష్టమే అనిపిస్తుంది కదా. కానీ అలా అలవాటు చేసుకొని దానివల్ల మనకి ఈ భౌతిక బంధనాలన్నిటి నుండి ముక్తి పొందేటువంటి అవకాశం లభిస్తుంది. సో కాబట్టి అదే శాశ్వతమైనటువంటి మన మార్గం కూడా. సో కనుక ఆరంభంలో కొంచెం కష్టం అనిపిస్తూ ఉంటుంది. కానీ దానికి అలవాటు పడి దాన్ని మనము సరైనటువంటి సాధన చేస్తున్నట్లయితే మనకే అదే ఇక ఈ జనన మరణాల నుండి బయటపడేసి భగవంతుని చేరి శాశ్వతమైనటువంటి ఆనందం ఇక ఆ గోలోక బృందావనంలో భగవంతునితో సాంగత్యంలో ఉండేటువంటి అవకాశాన్ని కలుగజేస్తుంది. హరే కృష్ణ. ఇక రజోగుణమైనటువంటి ఆనందం ఏంటంటే మొదట అమృత తుల్యంలాగా ఉంటుంది. ఈ భౌతికమైనటువంటి ఆనందాలు, ఇంద్రియ భోగాలు, స్త్రీ పురుష సంబంధాలు కానీ లేదా మత్తు పదార్థాలకు అలవాటు పడడం కానీ ఇవన్నీ కూడా మొదట్లో మనకి ఎంతో ఆనందాన్ని ఇచ్చినట్లుగా ఉండేటువంటి అవకాశం ఉంటుంది. కానీ చివరికి అవి విషంలాగా మారుతాయి. చూస్తూ ఉంటాం తాగుడికి బానిసలైనటువంటి వారి యొక్క పరిస్థితి, ఇంద్రియాలను నిగ్రహించుకోవడం లేకపోవడం వల్ల కలిగేటువంటి పరిస్థితి. సో కాబట్టి ఇలా ఆ ఇంద్రియ విషయాలపైన ఆధారపడి ఉండేటువంటి ఆ సుఖాలన్నీ కూడా రాజసికమైనటువంటి సుఖాలు. ఇక తామసికమైనటువంటి సుఖం అంటే వాళ్ళకి ఏమీ కూడా అర్థం కాదు. ఏది సుఖమో ఏది కాదో కూడా, దుఃఖము కూడా తెలియలేనటువంటి నిద్ర, ఎప్పుడు నిద్రపోవడం, బద్ధకంగా ఉండడము, ఎప్పుడు కూడా ఇక వీటి వల్ల ప్రమాదాల వల్ల జనించి ఆదిలోనూ ఇక కనీసం రజోగుణం అన్న మొదట్లో కొంచెం అనుభవించినట్లుగా అనిపిస్తూ ఉంటుంది. ఇక తమో గుణంలో ఉన్న వాళ్ళకి అది ప్రారంభం నుండి కూడా చివరికి కూడా ఏది అది ఆ మోహంలోనే ఉంటుంది. ఆ సుఖము అది ఏ విధంగానూ ఉపయోగపడినటువంటి సుఖంగా చెప్తారు. సో ఆ విధంగా భగవంతుడు మనకి ప్రకృతి త్రిగుణాలను అనుసరించి ఉండేటువంటి వివిధ రకాలైనటువంటి అంశాలను తెలియచేసిన తర్వాత మరలా ఇక ఆదర్శప్రాయుడైనటువంటి కర్త, మరి ఆ విషయాలన్నిటినీ ఏ విధంగా తన ఆధీనంలో ఉంచుకొని ఎట్లాంటి వాడు ఆదర్శప్రాయుడైనటువంటి కర్త అవుతాడు అనేటువంటి అంశాలను మనకి 41వ శ్లోకం నుండి 55వ శ్లోకం వరకు కూడా ఈ అధ్యాయంలో, ఇది భగవద్గీతలోనే అతిపెద్ద అధ్యాయం. సో ఇందులో 41 నుండి 55 వరకు ఆదర్శప్రాయుడైనటువంటి కర్తను గురించి తెలియచేస్తూ సో ఇక్కడ చెప్తూ ఉన్నారు. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణాం చ పరంతప కర్మని ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. ఓ పరంతప, ప్రకృతి గుణాలను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు బ్రాహ్మణులుగాను, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజింపబడతారు. సో ఆల్రెడీ భగవంతుడు ఈ విషయాన్ని మనకి అంతకుముందు శ్లోకాలను కూడా తెలియచేసినటువంటిది. అయితే అందులో ఆ బ్రాహ్మణుల గుణాలు ఏంటో చెప్తూ ఉన్నారు. శాంతి, ఇంద్రియ నిగ్రహము, తపస్సు, శుచి, సహనము, నిజాయితీ, జ్ఞానము, విజ్ఞానము, అస్తిక్యము అనునవి ఈ సహజ గుణాల చేత బ్రాహ్మణులు కర్మలు చేస్తూ ఉంటుంటారు అర్జున. అంటే ఇక్కడ అస్తిత్వం అంటే ధార్మికత. సో మరి అటువంటి సహజమైనటువంటి గుణాల చేత బ్రాహ్మణులు పనులు చేస్తూ ఉంటుంటారు అర్జున అంటూ ఆ బ్రాహ్మణుల యొక్క లక్షణాలను, గుణాలను ఈ శ్లోకంలో భగవంతుడు తెలియచేసినటువంటివి. అలాగే వైశ్యుల యొక్క గుణాలను కూడా మనకి ఈ శ్లోకంలో ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం. చౌర్యం తేజో ధృతిర్దాక్ష్యం యుద్ధే చాప్యపలాయనం దానమీశ్వర భావచ్చ క్షాత్రం కర్మ స్వభావజం. ఓ అర్జున, చౌర్యము, శక్తి, దృఢ నిశ్చయము, దక్షత, యుద్ధమునందు ధైర్యము, ఔదార్యమును, నాయకత్వ లక్షణములు అనునవి క్షత్రియులకు ఉండేటువంటి సహజమైనటువంటి లక్షణాలు
అవి వారి యొక్క సహజములైన కర్మ స్వభావాలు అర్జున, స్వభావ జనిమిత కర్మలు అని చెప్తున్నారు. సో అవి క్షత్రియుల యొక్క కర్మలు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. అలాగే ఇంకా ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము, వ్యవసాయము, పాడి పంటలు మరియు వర్తక వాణిజ్యాలు అనేవి వైశ్య గుణములు ఉన్న వారికి సహజమై సిద్ధమైనటువంటి పనులు. వైశ్యులు అంటే ఎవరు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తున్నారు. ఎవరైతే వ్యవసాయం చేస్తారో, పాడి పంటలు చేస్తూ ఉంటారో, వర్తక వాణిజ్యాలు అనేవి ఆ వైశ్యుల యొక్క గుణాలు అనేటువంటి, అంటే ఆ వైశ్యుల యొక్క స్వాభావికమైనటువంటి పనులు, సహజ సిద్ధమైనటువంటి పనులు. అలాగే ఇక ఎవరైతే పనులు చేయడం ద్వారా, శారీరకమైనటువంటి శ్రమ ద్వారా సేవ చేయడము అనేటువంటిది ఆ శూద్ర లక్షణాలు కలవారి యొక్క సహజ సిద్ధమైనటువంటి పనులు. అంతేకాని పుట్టుక సంబంధం కాదు అనేటువంటి విషయాన్ని కూడా ఇంతకుముందు మనకు భగవద్గీతలో భగవంతుడు చెప్పినటువంటి. సో వారు చేసేటువంటి పనులను అనుసరించి ఇలా 4 వర్గాలే ఉన్నాయి కనుక, కానీ పుట్టుకకు సంబంధం లేదు అనేటువంటి విషయాన్ని మరొకసారి మనము ఈ స్వభావాలను బట్టి, భగవంతుడు చెప్పిన దాన్ని బట్టి మనం అర్థం చేసుకోవలసినటువంటి అంశము. సో ఇంకా కూడా భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, తన యొక్క గుణ స్వభావ సిద్ధమైనటువంటి ఆ స్వభావ సిద్ధం జనితమైనటువంటి వారి విధులను నిర్వర్తించడము ద్వారా మానవులు పరిపూర్ణ సిద్ధిని సాధించవచ్చు. ఒక వ్యక్తి తనకు విధించబడినటువంటి విధులను నిర్వహిస్తూనే ఎలా పరిపూర్ణతను సాధించగలడో ఇప్పుడు నేను చెప్తాను, విను అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నాడు. అంటే అర్జునుడికి ఉంది కదా కొంత సందేహం, నన్నెందుకు ఈ కర్మలు చేయమంటూ ఉన్నాడు, నన్నెందుకు ఈ యుద్ధంలో వినియోగిస్తూ ఉన్నాడు, హాయిగా నేను సన్యాసం చేసో లేకపోతే భక్తి చేసుకుంటూ ఉంటాను కదా, మరి ఎందుకయ్యా నన్ను ఈ కర్మలు చేయమంటున్నావు అంటూ కూడా అడిగాడంత ముందు. సో అదే అంశంలో మరి కర్మలు చేయడం ద్వారా ఏ విధంగా పరిపూర్ణతను సాధించవచ్చో అనేటువంటి అంశాన్ని ఆ భగవంతుడు ఇక్కడ తెలియచేస్తున్నటువంటి అంశం. కర్మలు చేస్తూనే ఆత్మ శుద్ధీకరణం చేసుకునేటువంటి విషయాన్ని, ఇక్కడ జ్ఞానాన్ని పొందడం కర్మ సన్యాసము ద్వారా. సో ఇంకా చెప్తున్నారు ఆయన, సకల జీవులకు మూలము మరియు సర్వవ్యాప్తి అయినటువంటి భగవంతుణ్ణి పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణం చేయడం ద్వారా పరిపూర్ణతను పొందగలుగుతాడు. అంటే ప్రతిదీ కూడా భగవత్ సంబంధంలోనే చేస్తూ, ఎందుకంటే ఈ సృష్టి మొత్తానికి కూడా అధిపతి అయినటువంటి, భోక్త అయినటువంటి ఆ భగవంతుణ్ణి పూజిస్తూ మానవుడు తన యొక్క స్వధర్మాలను నిర్వహించడం ద్వారా అతడు పరిపూర్ణత్వాన్ని పొందగలుగుతాడు అర్జున అని చెప్తూ ఉన్నటువంటి ఆ అంశాన్ని చెప్తున్నాను. అంతకుముందు కూడా చెప్పినటువంటి అంశాలు మనము ఆ భగవంతుని యొక్క భిన్న అంశాలము అయినప్పటికీ కూడా ఆ భగవంతుని ధ్యాసలోనే మనం కర్మలను ఆచరించడం ద్వారా ఆ భగవంతుని చేరుకోవచ్చు అని చెప్తున్నారు. ఇంకా చెప్తూ ఉన్నటువంటి అంశము, శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనిష్టతాత్ స్వభావ నియతం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము, పరధర్మమును స్వీకరించి గ్రహించి దానిని ఆ లోపరహితంగా నిర్వహించడం కంటేను అసంపూర్ణంగా నిర్వహించిన మన స్వధర్మంలో నెలకొనడమే ఉత్తమము అని చెప్తున్నారు. స్వధర్మమునందే నెలకొని ఉండుట మానవునికి మేలైనది అర్జున అంటూ చెప్తున్నారు. స్వభావ గుణములను అనుసరించి ఆ నిర్దేశించబడినటువంటి కర్మలను ఆ కర్మలు ఎన్నడూ కూడా పాపభూయిష్టాలు కావు. అంటే మనిషి తన యొక్క స్వభావాన్ని అనుసరించి విధించబడినటువంటి కర్మలు చేయడము ఎన్నడూ కూడా అది పాపాన్ని అంటవు అని చెప్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము, అగ్ని పొగచే ఆవరించినట్లు ప్రతి ప్రయత్నం కూడా ఏదో ఒక దోషం చేత ఆవరించబడి ఉండును. అందుచేత ఓ కౌంతేయ, దోషంతో కూడి ఉన్నను
తన సహజ కర్మను ఎవడు కూడా త్యజించరాదు అర్జున అంటూ చెప్తూ ఉన్నారు. అలాగే ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఆత్మ నిగ్రహము కలవాడును, అనాసక్తుడును, భౌతిక సుఖములను త్యజించినటువంటి వాడు అయినటువంటి మానవుడు సన్యాస అభ్యాసము ద్వారా కర్మఫల విముక్తి అనేటటువంటి అత్యున్నతమైనటువంటి పరిపూర్ణ స్థితిని అతడు పొందగలుగుతాడు అర్జున అంటూ ఇంకా చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశంలో ఆయన చెప్తారు, ఇంకా ఈ పూర్ణత్వమును సాధించినటువంటి వాని గురించి ఇంకా నేను చెప్పబోయే రీతుల్లో ఈ విధంగా చేయాలి అంటే ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు, బ్రహ్మభూత ప్రసన్నాత్మ నశోచతి నకాంక్షతి సమ సర్వేషు భూతేషు మద్భక్తిం లభతే పరం. సో ఆ విధంగా ఆ భగవంతుడు చెప్పినట్లుగా ఉన్నటువంటి జీవుడు అలా బ్రహ్మస్వరూపమును పొందుతాడు అని, అలా పొందినటువంటి వాడు ప్రశాంతమైనటువంటి మనసుతో దేనిని ఆశించడు అని, దేనికి కూడా దుఃఖించడు, అంటే సమభావంతోనే ఉంటాడు అని, ఆ సుఖాలైన దుఃఖాలైనటువంటి వాటితో సమస్త భూతాలను సమభావంతో చూస్తూ ఆ భగవంతుని పట్ల పరమభక్తిని కలిగి ఉంటాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, భక్త్యా మామభిజానాతి యావాన్యచ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. ఓ అర్జున, కేవలము భక్తియుత సేవ మాత్రమే యథార్థంగా నేను ఎవరో తెలుసుకోవచ్చు. అంటే ఆ భక్తియుత సేవ చేత మాత్రమే ఆ భగవంతుణ్ణి యథార్థంగా తెలుసుకొనవచ్చు అని చెప్తున్నాడు. నన్ను తెలుసుకున్న పిదప, అంటే యథార్థాన్ని అర్థం చేసుకున్న తర్వాత, ఆ పరతత్వాన్ని అర్థం చేసుకున్న తర్వాత, అంటే ఆత్మ దేహానికి ఉండేటువంటి భేదము, ఆత్మ పరమాత్మలను గురించి, వాటి మధ్య ఉండేటువంటి భేదాలను గురించి తెలుసుకున్నటువంటి వాడు యథార్థాన్ని తెలుసుకున్నట్టు. ఆ యథార్థాన్ని తెలుసుకున్న తర్వాత ఇక ఆ భగవంతుని యొక్క భక్తులు ఆ భగవంతుని యొక్క సంపూర్ణమైనటువంటి భావనలోనే ఉండి భగవద్ధామంలోనికి ప్రవేశిస్తారు, ఆ భగవంతుని యొక్క దివ్యధామంలోనికి ప్రవేశిస్తారు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నటువంటి అంశము, మచ్చిత్త సర్వ దుర్గాని మత్ప్రసాదాత్ తరిష్యసి అత చేత్వమహంకారాత్ న శ్రోష్యసి వినంక్ష్యసి. ఓ అర్జున, నీవు నా యందు మనసు కలవాడవైతే, అంటే మనము ఆ భగవంతుని యందు మనసును నిలిపి ఆ భగవంతుని యొక్క ధ్యాసలోనున్నట్లయితే, ఆ భగవంతుని యొక్క కృపచేత, ఆయన అంటున్నాడు, నీవు నా యందు మనసు కలవాడవైతే నా కృపచేత అన్ని అడ్డంకులను మరియు కష్టాలను నీవు అధిగమించగలుగుతావు. మచ్చిత్త సర్వదుర్గాని అని చెప్తున్నారు. సో భగవంతుడి యందు మనసును నిలిపినట్లయితే సర్వదుర్గాని అంటే అన్ని రకాలైనటువంటి అడ్డంకులు, దుర్గా అంటే అడ్డంకులు, ఇక్కడ దర్గా ఉంటుంది కదా. సో ఆ అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. కానీ అలా చేయకుండా విద్యా అహంకారం చేత నా యొక్క బోధనలను, ఈ మాటలను నీవు పట్టించుకోకపోయినట్లయితే నీవు పతనం చెందుతావు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆ భగవంతుడు, ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. సో ఇంకా భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవుల యొక్క గతులను నిర్దేశిస్తూ ఉన్నాడు. సో ఇంత ముందు కూడా మనకి ఆ భగవంతుడు చెప్పినటువంటి అంశము, ఆ జీవులు వారు చేసినటువంటి కర్మలను అనుసరించి వారు
ఏవి అనుభవించాలనో, ఎందుకంటే సాక్షిభూతంగా ఉండేటువంటి వాడు. అంటే మనం చేస్తూ ఉన్నటువంటి కర్మలకు, మనము అనుభవిస్తూ ఉన్నటువంటి వీటన్నిటికీ కూడా సాక్షిభూతము ఆ భగవంతుడు. సో కాబట్టి ఇక్కడ ఈ అశ్వత్థ వృక్షం అనుకున్నాం కదా, అక్కడ మనం ఉండేటువంటి దాంట్లో, అంటే ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు మనము భోగిస్తూ ఉన్నటువంటి ఈ భోగాల యొక్క ఫలాలన్నిటినీ కూడా సాక్షిభూతంగా ఆయన ఉండి మనకి ఏ విధమైనటువంటి కర్మలను మనం అనుభవించాలో, ఏ విధమైనటువంటి దేహాలను మళ్ళీ నెక్స్ట్ జన్మలో పొందుతామో అవన్నీ కూడా నిర్దేశించేవాడు ఆ భగవంతుడు అనేటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేయబడుతున్నటువంటి. సో ఇంకా ఆయన చెప్తారు దీని తర్వాత శ్లోకంలో ఆ భగవంతుడు చెప్పినటువంటి అంశము, ఓ భరతవంశీయుడా, సంపూర్ణంగా ఆ భగవంతునికి శరణు పొందుము, అతని అనుగ్రహం చేత నీవు పరమశాంతిని, దివ్యమైనటువంటి శాశ్వత స్థానాన్ని పొందగలుగుతావు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు, మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, ఎల్లప్పుడూ నన్నే స్మరించు, నాకు భక్తుడు కమ్ము, నన్ను పూజించు, నాకు నమస్కరించుము. ఆ విధంగా చేయడం వలన నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైనటువంటి స్నేహితుడవు కాబట్టి నేను నీకు ఈ మాట ఇస్తూ ఉన్నాను అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి, అంటే ఇక్కడ రహస్యతమమైనటువంటి జ్ఞానం ఏమిటంటే, మనిషి శ్రీకృష్ణ భగవానుడికి విశుద్ధ భక్తుడై అతన్నే ఎల్లప్పుడూ స్మరిస్తూ అతని కొరకే పని చేయాలి అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. సో కాబట్టి ఎల్లప్పుడూ కూడా భగవంతుణ్ణి స్మరిస్తూ ఆయనకి భక్తుడుగా ఉంటూ ఆయన్ని పూజించడం, ఆయనకి నమస్కారాలు చేయడం ద్వారా ఈ భవబంధనాలన్నిటి నుండి కూడా ఆయన బయటపడేస్తాను అనేటువంటి మాట ఇస్తూ ఉన్నారు ఇక్కడ మనకు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు, మామే వైశ్యసి సత్యం తే ప్రతి జానే ప్రియోసి మే చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు ఆయన చెప్తున్నది, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, అన్ని ధర్మాలను వదిలి, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అన్ని ధర్మాలను వదిలి కేవలము నన్నే శరణు పొందు, నేను నిన్ను అన్ని పాపముల నుండి విడిపిస్తాను. సో ఇక్కడ భగవానుడు చెప్తూ ఉన్నటువంటి అంశము, ఆ నానా రకాలైనటువంటి జ్ఞానాలు, ధర్మ విధానాలను, అంటే ఆ పరబ్రహ్మ జ్ఞానమును గురించి, పరమాత్మ జ్ఞానమును గురించి, నానా రకాలైనటువంటి వర్ణాశ్రమ జ్ఞానం గురించి, సన్యాసాశ్రమము జ్ఞానము మరియు అసంగత్వము, మనో ఇంద్రియాల నిగ్రహము, ధ్యానాదుల వంటి సంబంధమైనటువంటి జ్ఞానాన్ని వర్ణించాడు. నానా రకాలైనటువంటి ధర్మాలను గురించి అతడు మనకి ఇప్పటి వరకు భగవద్గీతలో అర్జునుడి ద్వారా మానవాళికి అందించాడు. సో ఇప్పుడు కూడా ఇంకా చెప్తున్నారు. అవన్నీ చెప్పిన తర్వాత, ఓ అర్జున, ఇవన్నీ అవసరం లేదు, అన్ని ధర్మాలను వదిలి కేవలము నన్నే శరణు పొందు, నాకే పూర్తి స్థాయిలో శరణు పొందినట్లయితే, ఆ భగవంతుణ్ణి శరణు పొందినట్లయితే అన్ని పాపముల నుండి నేను విడిపిస్తాను, భయపడవలసిన అవసరం లేదు అని చెప్తున్నారు. సో కాబట్టి ఆ భగవంతుణ్ణి వేడుకుంటే సమస్త పాపాల నుండి ఆ కృష్ణ భగవానుడు విడిపిస్తాను, అంటే ఆ భగవంతుని యొక్క ఆరాధన అన్ని బంధనాల నుండి మనల్ని విడిపిస్తుంది. మనకు కావాల్సింది వాస్తవికమైనటువంటి గమ్యము, ఆ భగవంతుని యొక్క దివ్యధామం చేరుకోవడము. అది ఆ భక్తి వల్ల మాత్రమే సాధ్యమవుతుంది, ఆయనకు సంపూర్ణంగా శరణాగతి అయినప్పుడే సాధ్యమవుతుంది అనేటువంటి విషయాన్ని మనకి చెప్తూ ఉన్నటువంటిది. చెప్పి ఇంకా అంటున్నారు ఆయన, ఇదం తే నా తపస్కాయ నా భక్తాయ కదాచన నచాశుశ్రూషవే వాక్యం నచ మాం యో అభ్యాసూయతే. నీకు ఉపదేశించినటువంటి ఈ గీతాశాస్త్రాన్ని
ఓ అర్జున, నీకు ఏదైతే నేను ఇప్పుడు వరకు బోధించినటువంటి ఈ రహస్యమైనటువంటి ఈ శాస్త్రాన్ని, రహస్యమైనటువంటి జ్ఞానాన్ని తపస్సు చేయని వాడికి, భక్తి లేని వాడికి, వినడానికి ఇష్టం లేని వాడికి, నన్ను దూషించే వాడికి ఎప్పుడూ చెప్పకూడదు అర్జున అని చెప్తూ ఉన్నారు. అంటే ధార్మికమైనటువంటి తపస్సు చేయలేని వారికి, కృష్ణ భక్తి భావనలో ఈనాడు ప్రయత్నించినటువంటి వానికి, విశుద్ధ భక్తిని సేవించని వాడికి, ముఖ్యంగా శ్రీకృష్ణుడు కేవలము ఒక చారిత్రాత్మకమైనటువంటి పురుషుడే అని, అతడు భగవంతుడు కాడు అనేటువంటి భావనలతో ఉండేటువంటి ఆ గొప్ప అసూయాపరులైనటువంటి వారికి ఈ రహస్యతమమైనటువంటి జ్ఞానము అంటే ఈ గీతా శాస్త్రాన్ని బోధించవద్దు అని చెప్తున్నారు. భక్తులు కానటువంటి వారికి, ఎందుకంటే వారు దానిపైన దుర్వాక్యాలు చేస్తూ ఉంటుంటారు. సో కనుక ఇక్కడ ఈ భగవద్గీత మనకి ఇంద్రియ భోగులకు అర్థం కానటువంటి విషయం. సో కనుక దీనిని సరైనటువంటి అవగాహన చేసుకునేటువంటి, ఆ భగవంతునిపై శ్రద్ధ విశ్వాసాలు ఉన్నటువంటి, ఎందుకంటే ఇది రహస్యం అయినటువంటిది. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము, యైదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి భక్తిం మై పరాం కృత్వా మామే వైశ్యస్య సంశయః. ఓ అర్జున, ఇంకా చెప్తున్నారా భగవంతుడు, భక్తులకు ఈ అత్యున్నత రహస్యాన్ని అంటే ఈ పరమ రహస్యమును వివరించే వారికి స్వచ్ఛమైనటువంటి భక్తి తప్పక లభిస్తుంది. అంటే ఈ భగవద్గీత శాస్త్రాన్ని, ఈ రహస్యతమమైనటువంటి ఈ గుహ్యతమమైన శాస్త్రాన్ని భక్తులకు వివరించేటువంటి వారికి, భగవద్గీతను గురించి భక్తులకు తెలియచేసేటువంటి వారికి ఖచ్చితంగా విశుద్ధమైనటువంటి భక్తి అంటే ఆ స్వచ్ఛమైనటువంటి భక్తి, శుద్ధ భక్తి తప్పకుండా లభిస్తుంది అర్జున అని చెప్తున్నారు. అంతేకాకుండా వారు చివరికి నా వద్దకు తిరిగి వస్తారు. సో అది ఇక్కడ భగవద్గీతను అంటే ఇక్కడ భగవంతుడు చెప్పినటువంటి అంశము. కేవలము భక్తుల మధ్యనే ఆ భగవద్గీత చర్చించాలి అనేటువంటి సాధారణమైనటువంటి అంశము. సో ఎందుకంటే భక్తులు కానటువంటి వారు ఆ కృష్ణ భగవాను వారిని కానీ, భగవద్గీతను కానీ సరిగా అర్థం చేసుకోలేరు. మరి అలా భక్తులకు ఈ అత్యున్నతమైనటువంటి ఈ రహస్యతమమైనటువంటి జ్ఞానాన్ని పంచినట్లయితే వారికి శుద్ధ భక్తి లభిస్తుంది అని చెప్తున్నారు. సో శ్రీల ప్రభుపాద వంటి శుద్ధ భక్తులు ఈ విషయాన్ని ప్రపంచమంతటికి కూడా దీన్ని తెలియచేసినటువంటి వారు. సో అటువంటి వారు చివరికి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. ఇంకా చెప్తున్నారు, నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచములోనే లేరు. సో చెప్తున్నారు చూడండి, ఆ భగవంతుణ్ణి కావాలని కోరుకుని, ఆ భగవంతుని యొక్క విశుద్ధమైనటువంటి భక్తియుత సేవలో ఆయన్ని శరణుజొచ్చినటువంటి వారికి ఇక చెప్తున్నారు, అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలోనే లేరు నాకు అని చెప్తున్నారు. ఎవరైతే ఆ భగవంతుని యొక్క తత్వాన్ని, ఆ భగవంతునికి పూర్తిగా శరణాగతి నొంది భక్తులకు ఈ విషయాలను ప్రచారం చేస్తూ ఉంటారో, అంతకంటే గొప్ప సేవ మరొకటి లేదు అని చెప్తూ ఉన్నారు. సో ఆయన అటువంటి వారు ఆ భగవంతునికి ఎంతో ప్రియమైన వారు అని చెప్తున్నారు. ఇక అతని కంటే ఇంకెవరూ ప్రియమైన వారు నాకు ఉండరు అని చెప్తున్నారు. ఆ విధంగా ఉండేటువంటి భక్తులు ఆ భగవంతుడికి ఎంతో, ఆ శుద్ధ భక్తులు, విశుద్ధ భక్తులు ఆ భగవంతుడికి ఎంతో ప్రియమైనటువంటి వారు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, అద్యేష్యతే చ యయిమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః
మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసేవాడు తన జ్ఞాన యజ్ఞము ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తూ ఉన్నాను అర్జునా. సో ఇక్కడ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఎవరైతే ఈ భగవద్గీతను అధ్యయనం చేస్తారో, ఈ భగవద్గీతను అధ్యయనం చేసేటువంటి వారు వారి యొక్క జ్ఞాన యజ్ఞము ద్వారా, ఎందుకంటే భగవంతుడు చెప్పారు వారికి ఆ అవకాశాన్ని నేనే కలగజేస్తాను, వారి హృదయాల్లో ఉండి ఆ అజ్ఞానాన్ని తొలగించి జ్ఞానదీపం చేత వెలిగిస్తాను అని. సో మరి అటువంటి ఆ జ్ఞాన యజ్ఞము ద్వారా వాళ్ళు ఆ భగవంతుణ్ణి పూజించినట్లే అవుతుంది అని చెప్తున్నారు. అంటే భగవద్గీతను అధ్యయనం చేయడం కూడా పూజే, భక్తి అని చెప్తున్నారు. సో దాన్ని ఆ విధంగా భగవంతుడు ఏ విధంగా చెప్పాడో, ఏ ఉద్దేశంతో చెప్పాడో దాన్ని అర్థం చేసుకోవడం కూడా ఆ భగవంతుణ్ణి సేవించినట్లే అవుతుంది అని ఆయన ప్రకటిస్తూ ఉన్నారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, శ్రద్ధతోనూ అసూయ లేకుండా దీనిని వినేవాడు కూడా, దాన్ని చదవడమే కాదు, దాన్ని అధ్యయనం చేయడమే కాదు. ఓ అర్జున, ఇక్కడ చెప్తున్నారు, శ్రద్ధావాననసూయాచ్చ శృణయాదపి యో నరః సో అపి ముక్త శుభాలోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. ఓ అర్జున, శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు. అంటే అతడు చేసుకున్నటువంటి ఆ బంధనాలు ఏవైతే ఉన్నాయో వాటి నుండి విముక్తి పొందుతాడు అని చెప్తున్నారు. విముక్తి పొందడమే కాదు, పుణ్యాత్ములు నివసించేటువంటి పుణ్యలోకాలు, ఉన్నతమైనటువంటి లోకాలు ఉన్నాయి కదా, మహర్షులు దేవతలు నివసించేటువంటి ఆ ఉన్నతమైనటువంటి లోకాలకు చేరుకుంటాడు. వారితో పాటు ఆ పుణ్య లోక సుఖాలను కూడా అనుభవిస్తాడు అర్జున, భగవద్గీతను వినేవాళ్ళు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ఆ విధంగా ఆయన భగవద్గీత బోధన గురించి చెప్పిన తర్వాత తన శిష్యుడికి బోధించాడు కదా, బోధించినటువంటి ఆ బోధనలను మరి శ్రద్ధతో విన్నాడు. శిష్యుడిని పరీక్షిస్తున్నాడు, ఓ పార్థ, నిశ్చలమైన మనసుతో నీవు ఈ గీతాశాస్త్రాన్ని విన్నావు కదా. ఓ ధనంజయ, అవివేకం వల్ల కలిగినటువంటి నీ భ్రాంతి అంతా అంతరించిందా లేదా? సో శ్రద్ధగా విన్నావా అని అడిగాడు, విన్నదాని ఫలితం కూడా అడిగాడు. ఇప్పుడు అదే అలాగే మనం కూడా భగవద్గీతను అధ్యయనం చేయడము ఒకటే కాదు, దానిని ఆ విధంగా అనుభూతం చేసుకోవాలి. సో వినడం ఒకటే కాదు, ఆ విన్నటువంటి విషయాలను ఆచరణలో పెట్టాలి. సో అందుకే ఇక్కడ చెప్తున్నాడు, నిశ్చలమైన మనసుతో నీవు ఈ గీతాశాస్త్రాన్ని విన్నావు కదా. ఓ ధనంజయ, అవివేకము వల్ల కలిగినటువంటి నీ భ్రాంతి అంతా తొలగిపోయిందా లేదా అని అడుగుతూ ఉన్నాడు భగవంతుడు. ఇక దానికి అర్జునుడు సమాధానం ఇస్తూ ఉన్నాడు. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ వా ప్రసాదాన్ మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. అని చెప్తున్నాడు, అర్జునుడు చెప్తున్నాడు, ఓ అచ్యుత, ఇప్పుడు నా మోహమంతా తొలగిపోయిందయ్యా. నీ యొక్క అనుగ్రహం చేత నాకు, అంటే నా యొక్క స్మృతిని నేను తిరిగి పొందినాను, నా సందేహాలన్నీ కూడా తీరిపోయాయి. అందుకే ఇక్కడ కేశవుడు కదా, కేశిని సూదనుడు, కేశుడు కాదు, కేశని సూదనుడు. సో అంటే ఆ కేశిని అనేటువంటి రాక్షసుడు, అంటే అర్జునులో కలిగినటువంటి ఆ దానవులందరినీ, అంటే అనుమానాలు అనేటువంటి, సందేహాలు అనేటువంటి వాటన్నిటిని కూడా సంహరించాడు భగవంతుడు. నా సందేహాలన్నీ తీరిపోయాయ్యా. ఇక సందేహాలు తీరిపోవడమే కాదు, నీవు ఏది చెప్తే అది నేను చేయడానికి సిద్ధంగా ఉన్నాను, నీ ఆదేశానుసారము పని చేయడానికి నేను సిద్ధంగా ఉన్నాను కృష్ణ అంటూ చెప్తున్నా. ఇక ఈ విధంగా వారిద్దరి మధ్య జరిగిన సంవాదము పూర్తి అయింది. ఇక సంజయుడు చివరికి ఆ ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు, సంజయ ఉవాచ ఇత్యాహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాద మిమమస్రౌచం అద్భుతం రోమహర్షణం. సంజయుడు ధృతరాష్ట్రుడితో పలుకుతూ ఉన్నాడు, చెప్తూ ఉన్నాడు, ఓ ధృతరాష్ట్ర రాజా,
మరి నువ్వు అడిగావు నన్ను ప్రారంభంలో, కురుక్షేత్రంలో నా కుమారులు పాండుకుమారులు యుద్ధ సన్నద్ధులై సమావేశమైన తర్వాత ఏం చేస్తూ ఉన్నారు అని అడిగావు కదా. ఇదంతా జరిగినది, అక్కడ ఉన్నది ఉన్నట్లుగా నీకు నేను తెలియచేశాను. ఆ విధంగా ఈ శ్రీకృష్ణార్జునులు అనేటువంటి నరనారాయణులు, ఇక్కడ నరుడు ఎప్పుడు కూడా వీళ్ళిద్దరూ అనేక జన్మల ద్వారా వస్తున్నానని మనకు 4వ అధ్యాయంలో చెప్పారు. సో వీరిద్దరి మధ్య ఉన్నటువంటి నరనారాయణ సంబంధంలో వీళ్ళిద్దరు కూడా వస్తున్నాడు. నరుడు అర్జునుడు వస్తాడు, నారాయణుడుగా ఆ భగవంతుడు ఎప్పుడూ కూడా అవతారాలు తీసుకుంటూ ఉండేటువంటిది. సో ఆ విధంగా వారు ఆ శ్రీకృష్ణార్జునులు అనేటువంటి ఇరువురి మహాత్ముల మధ్య జరిగినటువంటి సంభాషణ నేను విన్నానయ్యా. ఆ విన్నదంతా నీకు నేను చెప్పాను. మరి ఆ సందేశం ఎంత అద్భుతంగా ఉన్నదంటే నాకు రోమహర్షణం అవుతుంది. అంత మహా అద్భుతమైనటువంటి మహోన్నతమైనటువంటి ఆ సందేశాన్ని నేను విన్నానయ్యా అంటూ అర్జునుడు ఇక్కడ సంజయుడు ఆ ధృతరాష్ట్రుడికి చెప్తూ ఉన్నటువంటి సందర్భం. సో అది ఎంతో అద్భుతమైనటువంటి వారిద్దరి మధ్య జరిగిన సంవాదాన్ని, ఎంతో గుహ్యతమమైనటువంటి జ్ఞానం కదా. సో దాన్ని నేను విన్నానయ్యా అని చెప్తున్నాడు. మరి ఎలా వినగలిగాను అంటే మనకి డౌట్ ఉంటుంది కదా, ఎలాగో వాళ్ళకి ఆల్రెడీ తెలుసు. సో ఇక్కడ చెప్తున్నారు, వ్యాస ప్రసాదచ్యుత్ శ్రుతావాన్ ఏ తద్గుహ్యమహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. హరే కృష్ణ. అర్జునుడితో స్వయంగా మాట్లాడుతున్నటువంటి ఆ మహాయోగేశ్వరుడు అయినటువంటి శ్రీకృష్ణుడి నుండి ఈ అత్యంత రహస్యమైనటువంటి సంభాషణను వ్యాసులు, మా గురువు గారు అయినటువంటి వ్యాసుడి యొక్క అనుగ్రహం చేత నేను నేరుగా విన్నానయ్యా అని చెప్తున్నాడు. ఎందుకంటే గురు పరంపరలో, శాస్త్ర సాంప్రదాయ పరంపరలో ఉన్నటువంటి వారు వీరు. ఎందుకంటే కృష్ణ భగవానుడి ద్వారా బ్రహ్మ వింటాడు, బ్రహ్మ ద్వారా అది నారదుడికి, నారదుడి ద్వారా మనకి వ్యాసుల వారికి, వ్యాసుల ద్వారా పరంపరలో అందించబడినటువంటిది. అయితే ఇక్కడ ఇది వ్యాసుడి ద్వారా సంజయుడు, వ్యాసుడి యొక్క అనుగ్రహం ద్వారా కృష్ణుడు చెప్తూ ఉన్నటువంటి ఈ పరమ రహస్యమైనటువంటి జ్ఞానాన్ని విన్నానని చెప్తున్నాడు. ఇంకా చెప్తున్నాడు ఆయన, రాజన్ సంస్మృత్య సంవాదమిమమద్భుతం కేశవార్జునయో పుణ్యం పృష్యామి చ ముహుర్ముహు. సో ఇంకా చెప్తున్నాడు సంజయుడు ఆ ధృతరాష్ట్రుడితో, ఓ ధృతరాష్ట్ర రాజా, శ్రీకృష్ణ భగవానుడికి మరియు అర్జునుడికి మధ్య జరిగినటువంటి ఆ మహా అద్భుతమైనటువంటి సంవాదమును నేను పదే పదే గుర్తు చేసుకుంటూ మళ్ళీ మళ్ళీ ఆనందిస్తూ ఉన్నానయ్యా. అంత అద్భుతమైనటువంటి ఆ సంవాదాన్ని నేను విన్నానయ్యా అంటూ ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. చెప్పి ఇంకా ధృతరాష్ట్రుడికి, ఎందుకంటే అక్కడ తన కొడుకులు గెలిచేటువంటి అవకాశం ఏమన్నా ఉందేమో అనేటువంటి ఇంకా చెప్తాడు ఆయన తర్వాత. ఆ కృష్ణార్జునుల మధ్య జరిగిన ఆ అద్భుతమైనటువంటి ఆ రూపాన్ని, ఆ భగవంతుడి యొక్క అద్భుతమైనటువంటి రూపమును నేను స్మరించుకున్న కొలది అధికంగా విస్మృతుడనై పదే పదే ఆనందిస్తూ ఉన్నాను అంటూ చెప్తాడు. చెప్పి చివరికి ఈ విధంగా అంటాడు, యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువ నీతిర్మతిర్మమ. సో ఇక సంజయుడు చెప్తున్నాడు ఆ ధృతరాష్ట్రుడితో, ఓ ధృతరాష్ట్ర రాజా, ఎక్కడ యోగేశ్వరుడు అయినటువంటి శ్రీకృష్ణ భగవానుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి అంటే మేటి విలుకాడు అయినటువంటి అర్జునుడు ఉండునో, అచ్చట ఖచ్చితంగా సంపద ఉంటుంది, విజయము ఉంది, అసాధారణమైన శక్తి ఉంది, మరియు వీటన్నిటిని మించి నీతి ఉంటుంది. ఇది నా యొక్క అభిప్రాయము ధృతరాష్ట్ర రాజా అంటూ. ఎందుకంటే ఇంకా ధృతరాష్ట్రుడికి
ఏవైనా ఆశలు ఉన్నాయేమో వాటన్నిటిని వదిలేసుకోవయ్యా నువ్వు. నీ కొడుకులు గెలిచే అవకాశమే లేదు. ఎందుకంటే అటుపక్క సంపదలు ఉన్నాయి, భగవంతుడున్నాడు. భగవంతుడున్నాడంటే విజయం ఉంది. విజయమే అసాధారణమైన శక్తి భగవంతుడు. మరి అటువంటి అన్నిటికీ మించి నీతి ఉందయ్యా వాళ్ళ వైపు. కాబట్టి ఇంకా నీలో ఏవైనా నా కొడుకులు గెలుస్తారు అనేటువంటి ఆశతో నువ్వేమన్నా ఉన్నావేమో, దాన్ని వదిలివేసుకోవయ్యా అంటూ ఆ భగవంతుడు చెప్పినటువంటి అంశాలన్నింటినీ కూడా అక్కడ జరుగుతూ ఉన్నటువంటి సంవాదాన్ని విన్నటువంటి సంజయుడు ధృతరాష్ట్రుడితో ఆ విధంగా చెప్తూ ముగిస్తుంది. సో అయితే ఇక్కడ భగవద్గీతలో 5 ప్రధాన విషయాలు చర్చించబడ్డాయి మనకి అనేటువంటిది మనము తెలుసుకోవలసినటువంటి అంశము. అవే భగవంతుడు, ప్రకృతి, జీవులు, నిత్యమైనటువంటి కాలము, నానా రకాలైనటువంటి కర్మలు అంతా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడిపైనే ఆధారపడి ఉన్నది. పరతత్వపు అన్ని భావనలు అంటే నిరాకార బ్రహ్మము, హృదయస్థ పరమాత్ముడు, వేరే ఏ దివ్యమైన భగవద్ అనుగ్రహం వర్గంలోనికే వస్తాయి అనేటువంటి అంశాన్ని మనం తెలుసుకోవలసినటువంటిది. హరే కృష్ణ. సో ఇక మనము ఇక్కడ గీతా పాఠంగా ఈ 18 రోజుల భగవద్గీత అవగాహనం ద్వారా తెలుసుకోవలసినటువంటి అంశము. హరే కృష్ణ ప్రభు. నామనిష్ట ప్రభుజీ వచ్చారు. ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణవ్ ప్రభు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. దండవత్ ప్రణవ్ సార్. I came to your class or today first time I am coming this batch? For this batch today first time Prabhuji. Hare Krishna. Hare, just I will take 2 minutes. Okay. Yes Prabhu, you please. Hare Krishna. భక్తులందరికీ కూడా నామనిష్ట దశ ప్రభుజీ ఈజ్ ద ప్రెసిడెంట్ ఆఫ్ అవర్ టెంపుల్. మనకి ఏదైతే ఈ ప్రోగ్రామ్స్ అన్ని కూడా అందిస్తున్నారో, ఈ అందిస్తున్నటువంటి భగవద్గీత, భాగవతం అన్నింటినీ కూడా అందిస్తున్నటువంటి ఈ ఆలయాన్ని అధ్యక్షులు వారు. సో వారు మిమ్మల్ని ఉద్దేశించి కొన్ని ఈ ఆధ్యాత్మికమైనటువంటి విషయాలు మీకు పంచుకోవడానికి వచ్చారు. సో వారిని మనందరం కూడా సాదరంగా వెల్కమ్ చేద్దాం. హరే కృష్ణ ప్రభుజీ. యు ప్రొసీడ్. హరే కృష్ణ. హరే కృష్ణ. Thank you. All have become now Google experts, Zoom experts. So I just wanted 2 minutes. Maybe you can translate. They understand English? Yeah, Prabhuji. They understand. So we are very grateful to all of you to attend 18 class. I see more than 50 people present. Tumba Santosha. Very, very happy. Now this message that you have in your life should become part. I have one more request. Prabhuji, this is your advice. In the last class, you told them to give the information to the others. So I think they last class party members, Prabhuji. Now they increase it 10 more. So all of you do hard work. So next time it should be more than 500. 10 people. Everybody get 10 people, so that we have hard work going on. Now, my request is 18 days you saw the course. This course will continue level 1, level 2, level 3, level 4. Please continue. My request is don't leave. This opportunity is not there. 18 day is just started. Tumba deep Bhagavad Gita is there. Next level, 5 level Bhagavad Gita study is there. Please join all the 5 level and keep learning. We want you to become a teacher, to teach Bhagavad Gita to everybody. It is such a beautiful message. It can change everybody. So all of you enjoyed the course? All of you enjoyed the course? Yes, sir. Enjoy. Yes, sir. Santosha? Yes, sir. Yes, sir. Bhala chavan. Yes, sir. What is it in Telugu? It's very good. Chala bagundi. Chala bhavana. Yes, sir. Okay, I'll just take it. This is good. So just give me 1 minute. I will to. Sir, మీరు అన్నట్టు ఇలాంటి క్లాసులు కంటిన్యూ చేస్తే బాగుంటుంది సార్. Bas Santosha. Okay. So I just wanted to introduce our temple here. We are making a beautiful temple for you, all of you, to come.
So you should know facility. So this facility we are developing for all of you. So this is ready now. The temple is ready. So anytime all of the students of Telugu want to gather together, we are making the facility. Now this hall can hold something like 100, 150 people above. Okay, I'll just show you. షాక్ కొడుతుందిరా షాక్ కొడుతుందిరా ఎక్కడ సార్ ఇది ఎక్కడ ఇది Are do why Prabhuji Mohan Rao Prabhuji explain where it. Bangalore. హలో ఈ గుడి ఎక్కడ సార్ ఇది స్వామి హరే ఈ గుడి కృష్ణ ఎక్కడ ప్రభు, వెయిట్ చేయండి ప్రభు, నేను ఎక్స్ప్లెయిన్ చేసి మీకు చెప్తాను తర్వాత ఒకసారి. ప్రభుని ఎక్స్ప్లెయిన్ చేయండి. హరే Then కృష్ణ. Mohan Rao Prabhuji aap explain karo where it in Telugu, where it is. Okay, so this is in Mangalore, our temple from where the classes are organized. This temple hall is ready, and you can see this temple. This is Radha Govinda temple. This is the top of the construction which is going on. This is the different halls. You can see all big 15,000 square feet, big halls. Okay, this is the kitchen. This is the dining auditorium. We are making it into air-conditioned auditorium. There's a stage there. This is the ashram rooms. Prabhuji, you can tell in Telugu what is this place. I think they are not able to connect. Right? Okay, ప్రభు, I will explain. You explain in Telugu that this beautiful temple is coming. నవన్ ప్రభు. No, 1 minute you can tell. So I can then tell the next thing. ఓకే, హరే కృష్ణ అందరికీ కూడా. సో ప్రభు ఇప్పుడు మనకి చూపించినటువంటి అంశం ఏంటంటే ఇస్కాన్ మంగళూరులో కొత్తగా కన్స్ట్రక్ట్ అవుతున్నటువంటి టెంపుల్. సో అక్కడ మనందరికీ కూడా మంచిగా అక్కడ ఉండేటువంటి అన్ని సదుపాయాలతో ఆశ్రమము, బ్రహ్మచారి ఆశ్రమము, తర్వాత ఇవన్నీ ఉండేటువంటి విధంగా అక్కడికి వెళ్ళి మనము ఆ ఆలయంలో చూసి అన్ని విషయాలు నేర్చుకునే విధంగా ఆధునికమైనటువంటి టెక్నాలజీతో అక్కడ కన్స్ట్రక్షన్ అవుతుంది. సో అది ఇస్కాన్ మంగళూరులో ఉన్నటువంటి ఆలయం మనకి. హరే కృష్ణ. So this is the facility. Now this is 38th batch. 37 batches, they have done this much. They helped us purchase the land. We spent 3.5 crore. After that, around 6-7 crores we have spent on the construction already. And total estimated cost of construction is around 20 crores. So we need support, continued support. So 38th batch should also do something. Okay, so the left to you. I think already you have got the donation links. The 3 ways you can participate. So this is, you understand, this is not a luxury, it's a utility. Suppose you all come, we need a place to sit down. We need to say there are 12 seminar hall coming for 12 languages here. We are teaching in 12 languages, 12 seminar halls are coming. Auditorium is coming. Nice, beautiful Radha Govinda temple is coming. So it will be boost our this online program by this facility. It is made for that only. And so 38th batch on also, we can participate. Generally, in suppose 100 people do the course, only 5 people donate. But still, if it is 10, it becomes double. If it is 15, become triple. So you can just see, just by adding little few more people, small donation people give, but number is huge. We have 20,000 people are doing this course. So out of that, even 1,000 people donate, it's a great help for us. So 2,000 can really double. We can finish faster and make it more and more beautiful. So many ideas come every day, but we cannot do because we don't have sufficient funds. So everybody can participate. And money will go. Finally, children will fight for it. And we don't know what they do with the money. Now it is in your hand. You can use it for Krishna. And millions of people will come to take darshan. We get all the credit. So 3 ways people participate. One way what people do is that they 3 ways. So one way what people do is that they can do what we call as small donations. This is one way. They do small donations. Sudama Seva we call it. 500 rupees per month they pay. That helps a great. There are thousands of people doing that. We can join in that. That helps a lot. Even though it's just small 500 rupees.
Some people are registered for, they can do some specific seva. And Telugu people are big donors. So you can think of specific seva. Okay, I will do the Murti of the Lord. Okay, I'll do the Garbhagriha of the Lord. Okay, I'll do the flooring of the temple. Something. That is second. If specific sevas, somebody called me and said, I'll do all the locks. Very good. I'll do all the windows, wood, whatever you specifically want to offer to the Lord according to capacity. These are all bigger sevas. These are in lakhs. And then there are some people who say, okay, I can do something called ISKCON Life Membership. Now we need here 150 full-time workers. We are only 15 now, 15, only 10%. So if completing a temple is not enough, we also need 150 full-time workers. So you can think if you like to join us full-time, it will be very nice. But generally it will not be possible because we have so many commitments. So then there is something called ISKCON Life Membership, which is a very nice program. స్వామిజీ డొనేషన్ ఎంత ఇవ్వచ్చా? टेम्पल को डोनेशन ఎంత ఇవ్వచ్చా? 1000 రూపాయలు గాని 5000 గాని ఇట్లా ఇవ్వచ్చా? मोहन राव जी आप बता देना, ठीक है? You are muted. స్వామి నెంబర్ ఏమన్నా ఉంటే నేను ఫార్వర్డ్ చేస్తే నేను ఫోన్ పే గాని గూగుల్ పే ఫార్వర్డ్ చేస్తాను. అన్మ్యూట్ చేసుకోండి మోహన్ రావు ప్రభుజీ, మ్యూట్ లో ఉన్నారు. So there is another, the life membership. Life membership program is very nice. You get a Srimad Bhagavatam in Telugu. It is cost 10,000 rupees as a gift. Plus something very interesting it is, you get an international card. And this card is honored in all thousands of ISKCON centers. When you visit, you get facilities, you get prashadam. Not only that, big centers have beautiful guest houses. Like you're visiting Bombay. One stay in Bombay 3 days outside will cost you 20,000. It's cost 7,000 per day, cost in Juhu. In ISKCON, free. One time your cost is recovered. It is very useful. And this is for lifelong, for whole family. You, your wife, your children and parents. One card is enough. So this is very nice program. You can inquire from Prabhuji Mohan Rao. So many people become life members. Immediately we get funds for construction. And the card is issued by ISKCON, from central level card is issued, and it gives you a lifelong facility. In that way, and you can pay this in installment over a period of 1 year also. Okay, so you can make a decision, either of them. Inquire from Mohan Rao Prabhu, he can give you everything, forms, everything, and you can participate. Okay, thank you. Thank you for participating. Hare Krishna, thank you. Okay, so when you come to Karnataka, please visit our ISKCON temple. And in the chat, I have given you the detail. I'll give you the detail for the membership. You can do the membership, or you can even do any small donation. I've given you the link. Okay? Okay. Hare Krishna. Hare Krishna. Hare Krishna, Prabhuji. Hare Krishna. Hare Krishna, Prabhuji. Dandavat pranam. Hare Krishna. Hare Krishna. Hare Krishna Prabhuji. Thank you. Thank you, Mohan Rao ji. Hare Krishna. Hare Krishna, Prabhuji. Hare Krishna Prabhuji. Hare Krishna, Prabhuji. హరే కృష్ణ. ఓకే, హరే కృష్ణ అందరికి. ఒక చిన్న ఇది ఒకటి క్లోజ్ చేసి మీకు మిగతా విషయాలు, ప్రభు మాట్లాడిన విషయాల గురించి చెప్తాను నేను. హరే కృష్ణ. సో ఈ 18 రోజుల్లో మనము అవగాహన చేసుకున్నటువంటి ఈ విషయాన్ని ద్వారా సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైనటువంటి భక్తిని అనుగ్రహించేటువంటి ఈ దివ్యమైనటువంటి సంవాదం ఏదైతే గీతా బోధన, భగవంతుడు ఆ అర్జునుడికి బోధించినటువంటి బోధన, ఈ సంవాదం ఏదైతే ఉందో అది ప్రచారం చేయడం ద్వారా శ్రీకృష్ణుని మరియు అర్జునుడి యొక్క సాంగత్వమును మనము నిత్యము అనుభూతి చెందవచ్చు. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో